레몬은 비타민C가 풍부하여 면역체계를 강화하고 감기나 독감과 같은 감염에 대한 저항력을 높이는 데 도움이 되고, 플라보노이드와 같은 항산화제가 포함되어 있어 세포 손상을 일으킬 수 있는 자유 라디칼을 중화시키는데, 이는 노화 방지 및 여러 만성 질환 예방에 도움이 된다. 레몬의 신맛은 소화를 돕고 소화액의 분비를 자극하여 소화 과정을 원활하게 해주며, 레몬물은 속쓰림을 완화하고 변비를 예방하는 데도 유용할 수 있다. 레몬물은 칼로리가 거의 없어 체중 관리에 도움이 되며, 체내에서는 알칼리성으로 작용하여 염증을 줄이고 전반적인 건강을 개선하는 데 기여할 수 있다. 또한 레몬에 있는 섬유질과 비타민은 혈당 수치를 안정적으로 유지하는 데 도움이 될 수가 있고, 당뇨병 관리에 긍정적인 영향을 미칠 수 있다. 항산화 성분은 피부를 맑고 빛나게 하며, 레몬물은 몸속의 독소를 제거하여 피부 상태를 개선할 수 있다. 공유와 구독을 부탁드립니다.